น้องอ๊ะอายโพสต์เศร้าเสียใจที่สุดในชีวิตก็ว่าได้ เมื่อคนที่เคยซัพพอร์ต ที่เคยช่วยเหลือน้องตอนเข้ามาอยู่วงการช่วงใหม่ มามื้อวานนี้ได้จากโลกนี้ไป อ๊ะอายสุดเศร้าเสียใจ ออกมาโพสต์แบบนี้ ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจาก FC แฟนคลับของศิลปินโตน้อย แห่งวงเสียงวิหค ซึ่งเรื่องราวที่น้องอ๊ะอายโพสต์เคลื่อนไหวเกิดขึ้นตั้งแต่มื้อวานนี้ คันถ้ากรณีว่าไผติดตามน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร พวกเจ้าก็คงจะได้เห็นการเคลื่อนไหวตัวนี้เป็นแท้แน่นอนแล้วล่ะทุกคนเนาะ แล้วบัดเนี่ย คนคนนี้เพิ่นเป็นไผมาจากไส ข้อยเบิ่งรูปแล้วข้อยก็คุ้นๆหน้าอยู่ ท่านผู้ชมเอ้ย ข้อยก็คุ้นๆหน้า คันถ้าอ๊ะอายบ่โพสต์บ่แชร์ บ่โพสต์เคลื่อนไหว ข้อยก็บ่ฮู้ซ้ำว่าคนนี้เป็นไผ แต่ว่าท่านผู้ชม อยู่ในแวดวงการหมอลำของพวกเฮานี่ มันก็จะเป็นแบบนี้แหละ คันถ้ามีแต่ศิลปิน มีแต่นักร้อง บ่มีคนซัพพอร์ต บ่มีคนผลักดัน บ่มีคนให้มาลงมาลัย ศิลปินคนนั้นก็คงจะบ่เติบใหญ่ขึ้นมามีชื่อเสียง ก็บ่สามารถหาเงินหาคำไปจุนเจือครอบครัวได้ คันจะอาศัยแต่ค่าโต ขึ้นเวทีแต่ละวัน ค่าอยู่ค่ากิน ค่าน้ำมูกค่าน้ำมัน ก็พอกุ้มแต่ซบตนเอง บ่สามารถจุนเจือครอบครัวได้ แล้วเป็นหยังแวดวงการหมอลำจึงค่อนข้างว่ามีเงินมีคำ ซื้อดินซื้อดอน ส่งเสียครอบครัว เลี้ยงดูครอบครัวได้ ก็เพราะกำลังหลักมาจาก FC แฟนคลับ ผู้ที่เอิ้นตนเองว่าแม่ฮัก พ่อฮัก ถ้าผู้ใดมีพ่อฮักแม่ฮักหลาย ผู้นั้นก็จะมีเงินมาลัยเข้ามาแต่ละวันหลาย น้องอ๊ะอายก็เป็นหนึ่งในศิลปินที่มี FC แฟนคลับหลาย มีพ่อฮักแม่ฮักซัพพอร์ตหลาย ต้องแยกเป็นสองอย่างนะ FC แฟนคลับกับแม่ฮักพ่อฮักนี่มันต่างกันได๋ FC แฟนคลับนี่เป็นองค์ประกอบรวม ผู้ที่คอยกดไลค์กดแชร์ กดติดตาม คอมมอกคอมเมนต์ ประกอบความคิดความเห็น เวลามีปัญหากับ FC แฟนคลับก็กระโดดเข้ามาปกป้อง อันนี้คือ FC แฟนคลับทั่วไป แต่ว่ามันจะมีกลุ่มหนึ่งที่ฮักด้วยจิตด้วยใจ จนเอิ้นว่าศิลปินคนนั้นเป็นลูกข้อย อ๊ะอายเป็นหลานข้อย ก็เอิ้นว่าพ่อฮักแม่ฮักนั่นเองทุกคนเอ้ย พ่อฮักแม่ฮักนี่กระเป๋าค่อนข้างว่าหนัก กระเป๋าตึง ใจใหญ่กว่า FC แฟนคลับธรรมดา ทุกครั้งที่ขึ้นเวทีไปแสดงอยู่บ่อนหั้น ไปขึ้นเวทีอยู่บ่อนนี่ พ่อฮักแม่ฮักนี่แหละจะเป็นผู้ซัพพอร์ต โอนเงินมาลัยมาให้ หยิบเป็นมาลัยมาให้คล้องคอใส่แต่ละมื้อ แล้วคนคนนี้ที่เพิ่นได้ลาโลกนี้ไปแล้ว เพิ่นก็เป็นผู้หนึ่งที่เคยซัพพอร์ตน้องอ๊ะอาย สกุณาภรณ์ ท่านผู้ชม หนึ่งวันที่ผ่านมาเนาะ มีคนมาโพสต์ว่า ขอให้แม่ป้าบีบีสู่ภพภูมิที่ดี ไปเป็นนางฟ้าอยู่บนสวรรค์ ถ้าชาติหน้ามีจริง อย่าได้เอาโรคภัยไข้เจ็บมาด้วยนะคะ รักแม่ป้าบีบี ว่าซั่น แฮชแท็กป้าบีบี แล้วน้องอ๊ะอายก็มาแชร์โพสต์นี้ไป พร้อมกับเขียนว่า RIP ป้าบี ว่าซั่นเด้ คนที่เคยซัพพอร์ตอีหล่า ขอให้ป้าไปสู่ภพภูมิที่ดี ไปเป็นนางฟ้าบนสวรรค์นะคะ พร้อมกับอีโมจิเฮ็ดฮ้องไห้เสียน้ำตา โอ้โห ท่านผู้ชมเอ้ย ต้องขอแสดงความเสียใจนำเด้อทุกคนเอ้ย เพิ่นเคยเป็นส่วนหนึ่งในการอุ้มชูช่วยเหลือน้องอ๊ะอาย พยุงน้องอ๊ะอาย อ๊ะอายเขียนว่าเคยช่วยเหลือ นั่นหมายความว่าตอนน้องมาอยู่ใหม่ๆนี่เคยอุ้มชูช่วยเหลือ พอน้อง ย่างได้แข็งแรงอยู่ในแวดวงการ เพิ่นก็ลดการช่วยเหลือลง ถึงว่าจะเคยช่วยเหลือครั้งเดียวครั้งหนึ่งในชีวิต แต่อาอายก็บ่เคยลืมบุญลืมคุณ บ่เคยลืมพระคุณเนาะ จะจื่อและจดจำไปตลอดชีวิต ถึงวาระสุดท้ายของชีวิตของเพิ่นจากไป อาอายก็ยังจะจดจื่อจดจำเนาะ วันวานวันที่ดีที่เพิ่นเคยช่วยเหลือซัพพอร์ตมาลงมาลัยให้อาอาย อันนี้คืออาอายอยากสื่อความหมายว่าแนวนี้นะ FC แฟนคลับ สีหน้าค่าตาเบิ่งรูปลาวแล้ว คือว่าบ่ทันเฒ่าทันแก่ท่านผู้ชม เบิ่งแล้วอายุจะราวๆประมาณจะ 40 หรือว่า 50 ต้นๆนี่แหละ เบิ่งเพิ่นนี่นะ แต่ผิวพรรณผ่องใส แต่ว่าถึงอย่างใดก็ตามท่านผู้ชม เพิ่นจากไปแล้ว ถิ่มไปแต่คุณงามความดี FC แฟนคลับกำลังหลักคนหนึ่งของน้องอาอาย สกุณาพร ในฐานะที่ข้อยก็เป็น FC แฟนคลับอาอายเนาะ ก็ต้องขอแสดงความยินดีกับครอบครัวของเพิ่นก็แล้วกันเนาะ ก็หวังว่าชาติหน้าเพิ่นจะได้เกิดขึ้นมาอยู่บนกองเงินกองทอง และก็จะเป็นคนน้ำจิตใจดีงามแบบนี้ คอยช่วยเหลือผู้อื่น คือดังกันกับชาตินี้ก็แล้วกันท่านผู้ชมเนาะ และข้อยก็เชื่อว่า FC แฟนคลับอาอายก็คงจะคิดคือข้อยเช่นเดียวกัน เดี๋ยวเฮาไปคอมเมนต์เบิ่งเนาะ FC แฟนคลับธิดาอาอาย เพิ่นจะมีความคิดความเห็นแนวใดต่อเหตุการณ์นี้ คอมเมนต์นี้เนาะ พ่อวีรยุทธ์ ขอแสดงความเสียใจด้วยนะครับ ว่าซั่นเด้ เอ้า เศร้าเลย ใจหาย เพิ่งคุยกันไปก่อนเข้าโรงพยาบาล ขอให้ป้าไปสู่ภพภูมิที่ดีนะคะ RIP ค่ะ ว่าซั่นเด้ คนนี้บอกว่าเสียใจนำอีหล่าเด้อ ว่าซั่น ขอแสดงความเสียใจด้วยครับ ว่าซั่นเด้ คนนี้บอกว่าขอแสดงความเสียใจครอบครัวนะคะ ขอส่งนางฟ้ากลับสู่สวรรค์นะคะ ว่าซั่นเด้ ขอแสดงความเสียใจกับครอบครัวป้าบีบีนะ ว่าซั่นเด้ เสียใจด้วยนะคะ ขอแสดงความเสียใจด้วยครับ มีแต่ FC แฟนคลับอาอายหลั่งไหลกันเข้ามาแสดงความเสียอกเสียใจ คนเฮาท่านผู้ชม ถึงเวลานาทีมันก็จากไป ตราบใดที่ยังมีชีวิตจงฮักกันเอาไว้ พอเป็นตาช่วยเหลือก็ช่วยเหลือซึ่งกันและกัน ยามเพิ่นยามโต ถ้าเฮาช่วยเหลือผู้อื่น อนาคตผู้อื่นอาจจะได้ช่วยเหลือเฮา และก็มันก็จะมีแต่สิ่งดีๆติดพันกันไปถึงชาติหน้าชั้นใด ถ้าเกิดมาให้มาพ้อกันใหม่เด้อ อาอายกับป้าบีบี สำหรับคลิปนี้ก็ขอฝากฝังอีกคลิป ไว้นำอ้อมอกอ้อมใจ FC ของอาอาย สกุณาพร ทั้งสองฟากฝั่งแม่น้ำของก็แล้วกัน สวัสดี สบายดี